겨울의 끝자락에 피어 봄의 첫자락을 여는 동백꽃이요. 갈색 매끈한 줄기에 짙푸른 잎사귀, 피처럼 붉은 꽃잎에 샛노란 수술, 황혼역 북뒤 붉은 얼굴로 하염없이 바다를 바라보며 그리운 사람을 기다리는 여인이여. 그대 사는 일로 몹시 춥거든 칼바람 속에서 꽃망울 맺는 날, 마음의 먼지와 때를 닦고 기다림이란 꽃말을 지닌 저를 만나러 오세요. 그대 홀로 외롭거든 외딴 곳에서 그리움에 겨워 동백 피는 날, 애타는 사랑이란 이름도 가진 저를 보러 남녘으로 오세요. 그대 참말로 서럽거든 눈 속에서 동백 활짝 피는 날, 당신만을 사랑합니다 라는 뜻도 있는 제게로 서둘러 오세요. 그대 마음 안 봄이 더디 오거든 눈물처럼 뚝뚝 동백 치는 날, 붉은 비단 깔아놓은 듯 진실한 사랑이란 꽃말도 지닌 제게로 달려오세요. 산다는 것은 하루하루가 축복이고 순간순간이 기적이지요. 동백꽃을 보고 들란 그냥 꽃만 보고 가지 마세요. 눈보라를 견딘 붉은 사랑과 칼바람을 이겨낸 향기를 그대 가슴 안에 가득 담아 마음속에 봄을 꺼내어 그대와 세상을 사랑하고 사랑하세요. 하얀 파도 소리가 귓가에 아련히 들리는 그곳, 싱싱한 바다 내음이 코끝을 맴도는 그곳, 푸르고 푸른 하늘이 끝없이 펼쳐진 그곳, 바다와 섬과 사람이 어울려 사랑하는 남해 장사도에 붉고 붉게 피어 있을게요. Thank you.